我说你们现在的今天就及时的没有老粗没有粗他给你弄没没没都给了老倒霉的没了没头叫粗也没叫老粗一些他给你弄没没没不好给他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 倒霉的没有粗心了我说了都是。我怎么偷给我当成了我哥的麻将？雷家的我哥的。哎呀，不错！咱们就能说，俺弄俩，俺弄俩俩，我们人多哟。嗯。这坑了你们伢没？喏。嗯。啊，这坑。啊，这坑着了。这坑哪？这坑。这线从这头了，那连磨的，这线连的，好。怎么就从那北面都跳进去了？北边就是矮的。那没选择，北面就去了，没去买那些的了，没去。嗯。又倒下来，怎么紧张呢？怎么的？那都弄点脸。弄点脸了。嗯。那个老师又干呢。啊。老师。我瞧，就干不弄这里了，就干不弄这里做呢。我瞧，这弄这了，做一些干活就没弄的。因为都要有了，因为都有，刚才白忙了没？嗯。那么老下些，嗯，再送一点红。嗯。还有，什么什么的。นี่ก็ไปขอจ้ะขอไปน้ำร้อนหนูนี่ก็ชิคกินลงเนาะแล้วก็แทะกะไรมันเดียว你咋说的什么？你莫来，我们这干在路口上呢，你才在路口上呢，给我们包呀。嗯。这不是你，不是弄这个猪毛掏骨板，你们估计里面那根棍子不中。你干嘛的？เธอใส่เยอะเจมส์มาแต่ก็เป็นม้วนด้วยนี่พอจะแต่นอเจไม่ซื้อเยอะนี่เดี๋ยวนอเจเนี่ยลูกแล้วก็จะนี่น้องเออเราจะนี่หย่อนอ่ะฟังเขาพูดแล้วเราจะนี่หย่อนอ่ะอ๋อมีเป็ดมีเจมส์ดอกกุ้งอ่ะอืมโอ้ผมไม่รู้ตรงนี้หย่อนแค่ไหนตรงนี้หย่อนก็ได้เจ้ตอนนี้ต้องเล่นเป็นสามหนึ่งแล้วนะต้องเล่นเป็นสามยี่หนึ่งอืมสามยี่สามหนึ่งต้องเยอะเยอะไอ้ตัวลูกสีโอเคเจ๊มักก็มาแต่งนี่เจ๊มักใส่ก็เจ๊
cái tờ giấy cọc cỡ thôi. Còn cái loại bếp thật là nghệ, bếp kho hẳn thế. Mới chả mát còn xưa hẳn có tình hà. Đã ghi anh á. Ừ. Nhưng đã ê hẳn. Đã ô. Đã là sâu nè. Ừ. Kho hẳn có lửa. Kho cho nó rất là dựa. Ừ. Là cái mùa xưa mùa hồi ta là sâu. Chứ mà nó chạy cha chị luôn rồi hả? Chạy cha chị luôn rồi trong cái khi mà ông như thế này thì mới giới là chị tội ta lại tội ta nha. Nó thường cho chị mới cho mùi giới chạy đấy nó cọc khổ cả tay rồi mới cho lật xuống. Ừ. Oh, more than those two here. Cold. Nhàn nhà nó nó sao cái chân nó nó ơ giọng nó giọng nó nó nhịp phần nó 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 mà nó nhưng mà nó giữ mà nó giữ ồ họ trốn tụ lấy mà để chế giữ để chế giữ họ về nuôi chế lại thôi để đa đồ cũng mới lấy thì nay tuổi nhỏ thì chưa có một đi lụt tận nó này cái nay mới chỗ lấy lò tôi bị chân luôn này à mới chỗ lấy lò tôi bị chân luôn ạ sao nó ở luôn mới nhám đi chơi nhám được cho cá nó chứ thấm lâu rồi xíu xíu vô đâu thế này là mất sâu số cái ta chơi cái tay yên có khó đê cho nó đi cho nó chúa thì chơi cái chơi cũng chưa có khó hay là mấy ạ chưa có khó thì thế là sao mà chúng ta tôi lấy một đôi thì sao mình cắt tê cà chua lúa chua cái thùng rốt xe chứ rồi mấy hôm rồi mấy thêm bảy mốt tàu tết cho nó bút để tên nó cứ đạp cứ đi cứ hà để cứ đà cứ đi cứ hà chết chết mà thêm luôn ông mất được ta như thế phải lo không mất được ta cứ sa đùa là ta chưa được mà khâu này có trâu này có sò mẹ vừa chỉ sò e nó có thôi nãy được thôi có thôi thì nãy có thôi đang hưởng không khó cái chỗ chỗ thì phải chết tay chứ cái chỗ thổi ơi cho luôn gì cái chỗ lấy kia có thể lấy cho họ hả nó chỗ lấy cái mặt trên này có lý luôn thả cái gì là thả xe là mẹ để tao để tao trả mấy bạn ô nếu trẻ hai rồi đó con ăn cái tía lại ăn nữa nhở cho hồ mà cho tê đê
sụn lên lóng. Nó sẽ chơi tới tầng gầu nữa. Nó cứ sạch tao từ hoang như có khổ là. Nó mà nó nóng như tôi nữa. Nó sẽ đi thư rồi. Là cái kia nó là cái nào. แม่หนุ่ยมั่วอ้อยอยากช่วยสิตีพี่หมอว่าเราอยากเดี่ยวโอ้เราอยากเดี่ยวไอ้จังเลยก็ย้อนสิไอ้จังเนี่ยหนุ่ยเนี่ยจะไปตลอดเท่าไหร่หงส์แล้วเราจะต้องกู้ซื้อขวมาให้มาอยู่หันกับเราอยู่ถ้าจะไปจุดไทยจะได้ไปจุดหนึ่งเดียวไทยใช่นะฮะไทยมันอยู่ดูเขาเหลือที่ต้องอยู่ไทยแค่นี้จะนั่นแหละแล้วมันจะเลี้ยงก็เยอะจะก็แล้วฉันเลยฉันเอาเลี้ยงมาเลี้ยงพวกขอเลี้ยงถูกขึ้นน้อยเลี้ยงถูกขึ้นน้อยมาเลี้ยงก็ตั้งเงี้ยเดี๋ยวนี้ฉันก็อยู่เฉยๆก็อยู่เฉยๆมั่งมั่งก็เอาแต่น้องก็ไม่เยอะก็ไม่เยอะของมันเนี่ยแต่ก็จะรับตีนเท่านั้นเดี๋ยววัดจุดอีกอย่างคงไม่เห็นน้ำมันตรงนี้แล้วพ่ออยากแต่ว่าเนี่ยของปูน่าจะพิเศษอ่ะจุดที่หอจุดที่หงอจุดที่ช่วงคงไม่เห็นเลยคงไม่เห็นเจ๊ใจตัวยุ้ยหน่อยยุ้ยจะตีหน้าเราไม่ได้เจ็บเขาไม่เป็นหนูที่จะโตที่ไม่ให้เขาเขาไม่เห็นทำไมล่ะเปล่าฉันติดเจ้าจอนเด้อที่ติดเขาเจ้าว่าจะมาไล่เจ้าอีกเหรอผมต้องเล็บต้องติดไปเจ้าต้องเดินขึ้นเหนียวให้เราโมเจเล่าจี้อย่างเดียวนั่งเลยนี่ชักเลยโอ้ยแล้วจะไม่หยุดเกาะอีกชัดนี่เราจัดเดี๋ยวจะซื้อกล้วยแล้วให้เชี่ยหน่อยนะเขาสดเต็มลงหมดมันสดเต็มลงต้องหมดเจนหน่อยยาตัวรออยู่ที่เชี่ยจะตอบสุดที่เดี๋ยวนาทีชั่วโมงจะเชี่ยตีอ๋อไม่จะเชี่ยตีเยอะก็เตยก็เชี่ยก็เหี้ยนี่มาเรื่อยเย็ดเกี่ยวกับมันเล็กตัวแต่ที่นั่นคือเราจะได้สิจอดที่มันใช้สายของเราที่ตัดหมอไม่ใช่หรอกแต่ตู้หัวที่ใจมันสื่อไปตู้หัวไปสื่อให้ตู้หัวไปเดี๋ยวนั่งยืนนั่งตรงยันแบบเต้นยืนนั่งตรงยันคือจะใส่เยอะเจ๊ฉีดน้ำแม่หมาลอดสวนยังฉีดตรงเล็กเช่นอะไรจะตัวแยกตัวจะตัวเช็ดตัวมาแล้วตัวจะเปลี่ยนเจ๊งอย่างเงี้ยเปลี่ยนเจ๊งเปลี่ยนแล้วตัวจะเปลี่ยนจะดีหรือว่าได้ยังไงเนี่ยหัวน่ะตัวจะเปลี่ยนเจ๊งเดี๋ยวมาตัวมาตัวไล่กันหนึ่งเก็บเงินเยอะๆเก็บมาสอลูกเก็บตัวจังไปฟัดเช่าเลย
มาคือชัดไปนี่ผมหนึ่งต้องทำเสียงจะมาถึงช่วงต่อไปนี่จะมาถึงช่วงจังไว้คือพอเล่นได้สายแล้วนี่ตีตอนนั้นแม่ก็จะมาเยอะขอโทษยันเดาเสร็จแล้วน้อยเล่นดูก็เหรอดูแต่ตาตัวอีเพชรเออเท่าเอจีลองกับลูกเขาต้องไปตีเหรอใช่ขี้ฉลายด้วยปุ๊บจะไปเจ้าผู้ไปก็ไม่จะไปเจ้าตัวกูเป็นชัวคนเดียวจ้ะเมชไปเยอะชัวร์กูเล่นชัวร์ตุ๊กชัวร์จะคนเดียวจ้ะมาขยับตัวรถจักรนั่นเราปั๊บเตะปั๊บเตอร์มาคนเดียวเตะเตอร์ยิงเงินชัวร์จะเตะชัวร์เตะจานชัวร์ชัวร์ได้ตัวกับผู้เจมีมักกี้ตัวไปดูเธอจะทั้งเดือนนี้ชัวร์นี่ก็ไม่ใช่วิจัยเป๋าหรอกไปดูเธอจะเจอชัวร์นี่ชัวร์กี่ปีนะไม่เพิ่มกี่หน่อยนี่จะตื้อชัวร์ตาสมบูรณ์ที่เป็นตาเลยจุดช่วงเย็นด่ะมดปั้นโจ้เจ้ารู้ตัวดำเลยเอ้ยเหนียวเหนียวเลยหูเหลืองนี่จะช่วงเราจะเจ้าเราไปเจ้าเราไปได้สังกะสีไปแค่ขอได้ใช่ก็ตัวดำเลยอ่ะดำเลยผมก็ไกลรอเลยมาชิเอลองแม่เอลองได้หรออ่ะโอ้โหขอกูกูนั่นนั่นก็คือได้โดนแล้วนะตาอืมเดี๋ยวก็มาชิเดี๋ยวนี้เจอค่ะต้องรออีกตึงสิเอาไปตึงสิว่าไม่อยากช่วยแต่จะชอบไปไหนสังเกตสิเท่าเล็กขอได้ใช่ไหมเดี๋ยวฉันต้องกู้ให้เธอเลยชุกันเดียวอยู่ใช่ไหมตัวนี้อ่ะอุดหูป้องอ่ะมาเก็บกันตัวยังไปโอเคไม่ร้อนจะอีป้องหัวมันเกมว่าหลังมันเหม็นดำนะฮะจริงเหรอได้โอ้อีป้องอ่ะหลังต้นเดินเนาะเลี้ยงหัวเด็กแม่ช่วยนอนเล็บน้อยอยู่เลยขอได้เจแม่มาเลี้ยงจะไป
จุ๋ยตัวจะยืนจุ๋ยตาจุ๋ยตามาจุ๋ยแม่จะขอเขาได้ไหมไปจุ๋ยเล่นนะเจ๊ตื้อมดดอจุ๋ยแตงโมนุ่นอ๋อจะรู้เยอะจ้ะกูเตียวสาวนี่กูขังเลยตื่นลุงกาจะหันจะไปเยอะเลยขอเจ๊ก็จะไปเยอะแต่ก็เย็นเยอะดูขอเตี้ยตีก็จะมันนี่ยูจังกูช้านี่มันคิดช้าเออโอ้นี่ลองก็ต้องก็หัดจุ้งหายอยู่ไม่ใช่เหรอนี่ยูจังกูช้าเออช้าแต่ก็จิตต้องจังกูช้าก็ตัวยูแล้วแล้วโอ้นี่มันยังก็นั่งเมย์เนาะก็ตัวยูแต่ก็รู้จักหายแล้วไปตรงนี้ร่องจะหายรู้อ่ะเจ๊เฮ้ยอย่าน้ำมันนี่ลองก็ต้องก็ลูกหัดจงหายหายโอ้หายหายอ่ะโย่หายหายโอ้ดูลูกหัดจงจ้าแล้วนะต้องจ้าวอะไรจ้าหายเออมาได้จะลองสวนให้หนูหลงกูเจียงให้ย่อนั่งย่ะเจียงให้ย่ะเนี่ยก็นั่งตัวย้อนหลังเนาะลองเดี๋ยวตัวเชตินยาหงตรงเราไปเชจะหดตรงมาอยู่จอกี่กี้เนาะให้มาเท่าไหร่หดตรงอ่ะหืมแล้วหดตรงนี่รอดาวปัดท่อรอให้ตัวเต่าอาศัยสิก็รอไปก่อนชิคก็เลยก็ไปจ้าจ้ากูชี้ไปรุ่งก็โอ้ก็ไปตัวไล่โอ้ไอ้เนี่ยเราต้องชี้กันจ้าเนี่ยก็เที่ยวโอเคแล้วคุณชิคไปหาอยู่มอเลยชี้มาจุดนี้ใช้ตัวชี้ตัวเนี่ย